గైస్ గుడ్ మార్నింగ్ అండ్ వెల్కమ్ బ్యాక్ టు టుడేస్ వ్లాగ్. ఈరోజు డేట్ వచ్చేసి 1st of June 2022 అండ్ డే వచ్చేసి వెడ్నెస్డే. సో గైస్ ఈరోజు అయితే చాలా ప్లాన్స్ అయితే ఉన్నాయి, అటు ఇటు వెళ్ళేటి. అండ్ అంతేకాకుండా మనం ఆర్డర్ చేసింది ఏదో వచ్చింది. బేసికల్లీ ఇది ఏంటంటే మన స్టూడియో క్రియేట్ చేసినాక ఇలా నేను వైష్ణోదేవి మాత టెంపుల్ పోయినప్పుడు ఫోటో తెచ్చింట ఒకటి. సో ఆ ఫోటోను ఇక్కడ యాడ్ చేద్దాం అన్నట్టు ఉండన్నమాట. ఇక్కడ అటాచ్ చేద్దాం ఇట్లా ఇట్లా బాగుంటుంది చూడనీకి చూద్దాం. అండ్ ఇప్పుడు కాదు అన్న వచ్చినాక చేద్దాం. ఇక్కడ నాకు తెలిసి ఇళ్ళకేని ఇట్లా పైపులు ఉండొచ్చు. సో ఎడదికి పైపులు ఉన్నాయి మనకు తెలియదు కదా. సో అన్న వచ్చినాక చేద్దాం. తర్వాత గంటలు దీని కింద గంటల సమయం యాడ్ అవుతాయి అన్నమాట. చూడనీకి బాగుంటుంది. అండ్ ఫోటో అయితే ఇక్కడ పెడదాం. కమ్యూనికే లేచిన పని ఏం కాలేదు, కొద్దిగా స్టార్ట్ చేయాలి వర్క్. అండ్ మీకు చూపిస్తా ఒక్కటి. అదేంటంటే నిన్న మన గణపతి పెట్టెలు వచ్చినండే ఇక్కడ నుంచి క్లియర్గా కనిపిస్తలేదు. యూట్యూబ్ అని పెట్టారు గణపతి అది ఎక్కున్నది. గాయస్ ఇప్పుడు పనిగా నేను బావి కాడికి అయితే వచ్చినాము. ఎందుకు వచ్చినామంటే ఇగో ఇక్కడ మీరు చూడవచ్చు, ఇది మా పాత బావి. ఇగో ఇది అయితే దీంట్లో ఒక మోటార్ ఉండే, మాది పాత మోటార్, నడిచే మోటార్, ఇప్పటికి సార్ నడుస్తుంది. అయితే దాన్ని ఇంటికి తీసుకుపోనీకి వచ్చినాం అన్నట్టు బావి దగ్గరికి. ఉంటే ఎవరో ఒకడు అంటారు కదా, అందుకనే. సో ఇప్పుడు మా వాళ్ళు ఆడ దొడ్డిగాడు ఉన్నాడ, మేము మీ బావి దగ్గరికి వచ్చినాము. ట్రాక్టర్ స్టార్ట్ అవుతుంది అట ఆడ. సో ఆడికి పోతున్నాము. సందరాలు ఎందుకని చెప్పేసి చిన్న బండి పట్టుకొచ్చినాం. సో ఫ్రెండ్స్ ట్రాక్టర్ అయితే స్టార్ట్ అయితే లేట. మా పెద్ద అన్నలాడుతుండే అప్పటి నుంచి అవన్నీ చెమటలు వచ్చినాయి. On your dreams, on your mind, on your health, yeah. You gotta work, never tell, keep your head down, find what you love and excel, yeah. Push and pull and repel any hate, go create what you want, feel compelled, yeah. And once you finally get a taste of the race, you'll never look back once you felt that. సో గైస్ నూకిన తర్వాత సక్సెస్ఫుల్లీ ట్రాక్టర్ అయితే స్టార్ట్ అయింది. చల్ నడిపి స్టార్ట్. Don't let somebody take your time and your worth, just focus on yourself first. Don't let somebody take your time and your worth, just focus on yourself first. Don't let somebody take your time and your worth, just focus on yourself first. ఫైనల్లీ మళ్ళీ బావి దగ్గరికి వచ్చినాం, ట్రాక్టర్ స్టార్ట్ చేసినాం నూకి. అండ్ బాబు గాడికి వస్తుండ మీకు కనబడుతున్న వచ్చిందా. సో మీరు ఇక్కడ చూడవచ్చు, ఇదంతా క్లీన్గా ఉండే ఒకప్పుడు. మోటార్ రేడు ఉందిరా ఇంతకు. నేను క్వశ్చన్ అడుగుతా చెప్పరా, గది ఏం షర్ట్ రా ఇంకా వెనుకది నీకంటే తోపు లేడు, అది ఏందో చెప్తిగా. ఒకప్పుడు మన ఇంటికి ఉండే ఏ షర్ట్ రాలేడు షర్ట నీ అవ్వా ఇదిరా శివశంతకాయ షర్ట్ రా, మన ఇంటికి అక్కడ లేకపో నాకు అప్పుడు. గైస్ ఇంటి దాకా పోయినా మళ్ళీ ఫోన్ వచ్చింది, మన మోటార్ కింద పడ్డదని. సో ఈ పంప్ మళ్ళీ దాని మీద పెట్టాలి. చివరి దాకా వర్క్ అయితే చేసినాము. అండ్ ఇప్పటికీ అన్న షూట్ చేస్తూనే ఉన్నాడు. అండ్ 4 అవుతుంది, ఇప్పటివరకు లంచ్ చేయలేదు. సో ఇప్పుడు తినడానికి వెళ్తున్నా. అండ్ మీకు ఒక విషయం చెప్పాలి కదా, మన ఏసీ అవుట్డోర్ ఏదైతే ఉందో దీంట్లో మొన్న ఒకటి కర్రే కలర్ది ఒకటి పేపర్ ఇరికింది అన్నట్టు. కడకడ సౌండ్ వచ్చి పెట్టింది. అయితే మేమేమనుకున్నామంటే ఏసీ ఖరాబ్ అయిందేమనుకో కస్టమర్ కేర్లోకి ఫోన్ చేసినాము. అలా చూడమంటే అలా చూస్తే కింద చిన్నది కర్ర వెళ్ళింది. ఇగో గీదే తట్టి లోపల కటకడ సౌండ్ వచ్చి పెట్టింది. సో అది తీసేయంగానే సౌండ్ వచ్చేసి ఆగిపోయింది అనమాట. సో 1 hour అయింది, మనొచ్చేటట్టున్నది మీకు అడవచ్చు. ప్రజెంట్ టైం వచ్చేసి 4 అయితే నేను లంచ్ చేయని పోతున్నా. తిన్నాడు గదే పొద్దులైనా సరే
ఇక పనిగా నేనే దించేసినాం. బండి మైలేజ్ ఇస్తలే అని. సో గాయస్ ఇక్కడ గాంధీ తాత ఓపెనింగ్ అయితే జరుగుతుంది అనమాట విగ్రహము. సో దాని గురించి ఏదో మీటింగ్ అవుతున్నట్టు ఒక షాప్ అయితే మూసింది. సో స్టాచ్యూ ఇనాగ్రేషన్ కోసం మన ఎమ్మెల్యే వస్తుందట, అందు గురించే ఇక్కడ పెద్ద మీటింగ్ అయితే జరుగుతుంది. మనం ముంగట ఇంకో షాప్ ఉన్న దానికి వెళ్ళి చూద్దాం. గైస్ ఫైనల్లీ బాండ్ పేపర్ అయితే దొరికింది. ఇప్పుడు వేరే పనికి అయితే పోతున్నాం. హరీష్ రావు వస్తలే అంటున్నాడు. సో గాయస్ ఇగో వెనక సీట్ మీద సగం మరుచుకున్నాడు వీడు. నేను ఏడ కూర్చోవాలి ఏం కదా. సో గాయస్ మండుతున్న ఎండలను తట్టుకోలేక ఇక మన పందిగాడు అయితే మజా తాగుతుండు. మన సాటకు ఆల్రెడీ ఒకటి తాగిండట, మళ్ళీ మనతో ఒకటి తాగుతుంది. నీళ్ళు పడితే ఏం తాగినవురా? ఏం చూసి ఆయన? ఫ్రూట్ మిక్సా? తిన్నావా? తింటారు కదా అలాగేమో తీసుకుంటా. అచ్చా ఫ్రూట్ మిక్స్ వేసినావా? ఎవడ ముగ్గురు కూర్చుంటారా దీని మీద ఏమన్నా నమ్ముతారా? ఏమన్నా జాగున్నారా? జరుగురా ఇది జర్రాల పట్ట నేను దిగుమరా నా ఎందుకు ఎంత సార్ దిగురా దిగు. సో గాయస్ మీరు ఇక్కడ చూడొచ్చు. వీడికేని ఇగో ఈయన దాకా అరుచుకుంటున్నాడు, నేను దీని మీద కూర్చుంటున్నా. జరుగుతారని చెప్తాను. సీట్ మొత్తం కాదు. సో గైస్ ఫైనల్లీ వీడియో ఎడిటింగ్ అయితే ఇప్పుడే కంప్లీట్ అయిపోయింది. అండ్ టైం మీరు చూడొచ్చు 12:49 అవుతుంది నైట్, ఆఫ్టర్నూన్ కాదు. అండ్ ఇగో ఇంకా వండుకోలేదు, దయ్యాలెక్క పని చేస్తూనే ఉన్నారు. ఇక అన్న పని చేస్తుంది. ఇగో వీడు ఇంకా వండుకునే ఉన్నాడు. పక్కేద్దామని రెడీ అయ్యిండు కానీ మళ్ళీ ఏమైందేమో లేచిండు. సో ఫైనల్లీ గైస్ ఇది ఈరోజు వీడియో. ఐ హోప్ వీడియో అయితే మీకు నచ్చిందని నేను అనుకుంటున్నా. సో టైం వచ్చేసి 12:49 అవుతుంది. నేను అప్లోడ్ చేసేవారు దగ్గర 1:30-2 అవుతుంది. సో పొద్దుగాల 6 గంటలకు లేస్తే జిమ్కి పోతా, లేకుంటే లేదు. సో ఫైనల్లీ గైస్ థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. వీడియో మనకి నచ్చినట్లయితే వీడియోని లైక్ చేసేయండి. ఛానల్లో కనుక కొత్తగా వచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. ఫైనల్లీ త్వరలోనే ఇంకో కొత్త భాగంలో కలుద్దాం. అప్పటి వరకు టేక్ కేర్, బై బాయ్.